เพิ่นมาจ้างรถแห่บ่ เอา สวัสดีครับผม กำลังสิประชุมทีมงาน ประชุมรถแห่พอดี พุ่นละลังรวยๆ มาแล้วทีมงาน ย่างตอกคนกันปานแมงเม่า คิดฮอดบอสเด้เนี่ย จังมาเนี่ย บู๊ย เจ้าภาพปากหวานมากครับพี่น้อง ต้องแถมอีก 5,000 โอเค โอเค รถแห่จ้างเท่าใดต้องเพิ่มอีก 5,000 นี่ บ่แม่นลดเด้ เพิ่ม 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 จากไสล่ะคุณแม่เนี่ย จากเมืองพล โอ้ อำเภอพล อำเภอเมืองพล บ้านไผ่หนองสองห้อง บ้านหยังล่ะเนี่ย บ้านหนองอรุณ อำเภอพลครับ บ้านหยังเกาะ หนองอรุณ โอ้ หนองอรุณ ตำบลรอมคอม เอาอยู่ในตัวเมืองตัวนี้แม่นบ่ ครับ ในตัว ออกไปหน่อยเดียว เออ เอา เฮาไปมื้อใด เฮาสิไปหนองแวง ไปที่ไปเล่นบ้านหนองไผ่แม่เลย นี่เลยแม่ไปหนองไผ่ ได้ครับ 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 ครับ ได้มื้อใด วันที่เท่าใดครับ วันที่ 2 2 เดือนไหน พฤศจิกา ทำบุญกฐินพอดีครับ อ๋อ บุญกฐิน ครับ แล้วบวชให้ผู้เฒ่านำ ทำบุญหาผู้เฒ่านำ น้องอุ๋งอิ๋ง เอามีควักไว้ น้องอุ๋งอิ๋ง หมายถึงสิอุ๋งอิ๋งไปนำก็ได้เด้ ดีครับ แม่นครับ แต่ว่าก็บวกมากครับ เข้ามาศิลปินรับเชิญละ ครับ โอ้ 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 อุ้ย บ้านไป อุ้ย เดี๋ยวนะ เตียง อุ้ย บ่ออก เออ มันบ่ตอดดอก เออ เจ้าภาพอยากได้อุ๋งอิ๋งไปนำ มื้อนี้วงใหญ่เล่นอยู่อุดรธานีครับ วงใหญ่เล่นอยู่อุดรธานี ได้พระเอกใหม่ อันนี้เพิ่นเอาหน่วยใด บ่ทันได้รีเควสต์ บ่ทัน ได้เจาะจง ได้พระเอกใหม่มาอีกพร้อมปะทะกับเข็ม อีก บ่าวโอ พระลานชัย พี่เข็มสรุปขึ้น วงใหญ่หน่วยสองเลยครับ สรุปเลยเป็นทางการเลย ผู้ที่เป็นเอฟซีมันอยากได้หน่วยสองนะครับ ครับ เพิ่นอยากได้พ่อใหญ่เข็ม แล้วบัดนี้มาใหม่อีก โอ้ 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 มาบัดดีเจ้าภาพด้วยลูก เป็นหน่วยใดก็สามารถได้พ่อใหญ่ โอ้ นี่เด้ มันเป็นไลฟ์สดเอาอยู่หน้าบ้านนี่นู่นนี่ เนี่ย แม่น เป็นไลฟ์สดอยู่หน้าบ้านเนี่ย นั่น เออ นั่น เสียงดีตัว นั่น นี่แหละผมสิสั่งขึ้นเป็นหน่วยสอง ครับ ได้ทั้งพี่เข็มได้ทั้งผู้นี่ เงาเสียงไพกับมนต์แคนบวกกันเลยนี่ เห็นมันร้องอยู่ เห็นนั่น เออ มันร้องอยู่ ร้องโชว์อยู่หน้าบ้านอยู่นั่น ได้ไลฟ์สดเลย ครับ ผมเห็นอยู่ครับ นั่นแล้ว หน่วยแรกที่เป็นวรชัยกับอนิสา หน่วยสองสิเป็นเข็มกับโอ ครับ กับอิงอาย ผู้ใดเนี่ย อีพ่อยมานี่บุญแล้ว โอ้ อันเนี้ยยังว่าจัง โอ้ย ขาดทุนมาว่าไหม เฮ็ดเอากล้ามไหม เออ บ่เหลือหยังกะซ่างว่าแต่อย่าเสียหน้ากับพ่อนะ ครับ สันเอาหน่วยใดเพิ่นก็สิฟิกลง ครับ ครับ แต่ว่าเพิ่นอยากได้เอฟซีได้หน่วยสอง แม่น หน่วยสองมันเป็น 10 ล้อ พร้อมระบบเสียงไว้ 7 นิ้ว ครับ ครับ เพิ่นอยาก ได้ หน่วยหนึ่งว่ามันคักแล้ว หน่วยสองกัน เบอร์โทรนี่เพิ่นบ่ได้เบิ่งในเฟซอย่างนี้ เพิ่นจำได้เลยน่ะ พวกเอฟซีพวกนั้น หรือว่า 061-939-3915 ครับ อยากได้ บอกไปนำผม มึงเอาหน่อย ติดตามอยู่บ่ครับ ติดตามครับ ติดตามอยู่ เพิ่นติดธุระครับมื้อนี้ เพิ่นว่าห้าวันแห่ มาคัก อยู่หน้า บ่แต่มันมาแล้ว มึงอุ๋งอิ๋งอยู่บ่ เบิ่งครับ เบิ่ง เอาครับ ผมสิเอาอยู่ โอ้ อยากจ้างอุ๋งอิ๋งอยู่รถแห่เลย มักแฮง มักแฮงครับ แม่นครับ ตอนนี้ผู้ใดอยากจ้างนะครับ อุ๋งอิ๋งไปกับรถแห่นะครับ ยังเว้นขึ้นรถแห่ได้ก็ได้ครับ วางแต่เดี๋ยวเฮาเบิ่งใกล้ๆกัน กับงานที่ว่ามื้อนี้วงใหญ่เล่นอยู่โซนนี้จังซี่ ครับ พอแล่นได้ก็สิแล่นเลยครับ ครับ เอาละพี่น้อง เจ้าภาพอยากจ้างอุ๋งอิ๋ง มีเวลาไปอยู่ดอกเนาะ ครับ ตอนนี้จ้าง 4 ชั่วโมงบ่ ครับผม 4 ชั่วโมง โอ้ เหมาไปเลยฮะครับ ไปฮอด เขาสองกะสามกะบัดนี้ ครับ บัดนี้เขาจ้างลัดไปก่อนบัดนี้ กำลังม่วนบัดนี้ เฮ็ดจั่งใดบัดนี้ หยุดก็หยุดบ่ได้ บัดนี้รถสิไปต่อข้างหน้าบัดนี้ อยากม่วนต่อก็ม่วนบ่ได้เด้บัดนี้ จ้างไปเลย 4 ชั่วโมงหมดเลย แม่นครับ แม่นๆ โทรมาพี่น้องครับ เบอร์รถแห่ หรือวงใหญ่ 061-939-3915 นี่ เจ้าภาพมาจ้างฮอดบ้านเลยครับ เพิ่นอยากได้อุ๋งอิ๋งไปขึ้นรถแห่นำ เออ สันงานพรีเซนเตอร์ งานบูธสินค้าทั่วไปก็งานพ่อลูกแหละครับ มา จัดมา โทรมาโลดพี่น้อง รับ ครับ พอไปได้ก็สิไปครับ เป็นงานอิหยังก่อครับคุณแม่ บุญกฐิน บุญกฐิน ทำบุญหานำ แล้วก็เด็กน้อยบวชใส่นำอีกสองคน งานเดียวสามบุญ ครับ นี่แหละพี่น้อง บุญแจก มีการมีงาน ตอนนี้รถแห่ ได้ยินข่าวมีงานซุมื้อเลย ทั้งสองหน่วยเลย ซุมื้อเลย แม่นๆ อันเนี้ย อันเนี้ย สิบ่ได้เปิดหน่วยสามอีกซะบ่ แม่น ๆ มันบ่พอกันแหม แม่น นั่นแหล้ว แต่ว่าต้องคุณภาพเด้ ครับ ไป ต้องคุณภาพ ทั้ง เพิ่นว่าอยากได้ การแสดง เงินสด ทั้ง สองเป็น 10 ล้อสิ แม่นครับ มาใหม่ หน้าใหม่ ระบบเสียงกับจวดจ้าด ชอช้างมิวสิก ช้างออดิโอ สุดยอดอยู่แล้ว วันนี้มีหน้ากับเต็มแหมบอส ว่างมาจักมื้อเองแหม ก็เลย มันก็มีแต่แบบสองสามคาบ ก็เลยได้มาจ้างไว้ก่อนนี่แหละครับ เพื่อที่ฮอดมื้อบุญมันจ้าง มื้อนั้นบ่ได้เลยครับ สี่มื้อนั้นก็สี่สามสี่คนละ อย่างต่ำก็สองคาบอยู่แล้วแม่ แม่ครับ ว่าเขาต้องหาหม่องใกล้ๆ กัน ก็เลยจ้างไว้แต่พี้แหละครับ แม่น ก็บ่ได้ยาก คือจังวันที่ 4 นี่แหละค่ะ 6 เล่นห้าคาบพุ้นเด้อค่ะ ของหนูสองหน่วย เช้าเล่นดีซะเช้า แม่นค่ะ เช้าบ่าย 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 เช้าบ่ายเลยค่ะ แล้วมีอันเจ้าหนึ่งมันไกล เพิ่นอยากได้ ก็เลยแล่นให้เพิ่นบ่ได้ ครับ ค่ะ สันมืองามเนาะ เจ้าภาพล่ะ โอ้ย เนี่ย โทรจนสายไหม้ ครับ มื้อเดียวกันจังซี้ ครับ ขนาดมีสองหน่วยยังบ่พอกันอยู่ ได้เฮ็ดอีกแล้ว บ่พอเลยค่ะ อันนั้นเป็นเรื่องของอนาคตเนาะ เรื่องสิหน่วยสาม แต่ว่าเอาหน่วยหนึ่งหน่วยสองให้รอดก่อนเดี๋ยวนี้ เนี่ยหน่วยเดือนเมษา พี่น้อง ในเมษาได้นี่ มี บ่ว่าแค่มื้อนี้เลยครับ มื้อนี้นะ นี่ว่าง ว่างมื้อ แค่สองมื้อ เจ้าฮอดก็เต็มคือเก่า ครับ เจ้าฮอดมื้อนี่สิเล่นก็เต็มคือเก่า ว่างแค่สองสาม 0619393915 ครับ เดือนไหนครับเมษา โทรมาเลยนะครับ เมษานี่ว่าง 24 ปกติเจ้าภาพส่วนมากเพิ่นโทรแล้วก็เซ็นสัญญาออนไลน์ 28 อันนี้เพิ่นมาจ้างฮอดบ้าน สงกรานต์นี่เช้าบ่าย เช้าบ่าย เช้าบ่ายแล้วค่ะ ส่วนมากเขาเที่ยวเที่ยว เช้าแลง เช้าแลงค่ะ งานที่ 14 ตลอดนะ มันจองมันเหมือนกับประธานเที่ยวแหละ แม่น เมษา หาหลังบ้านแบบว่างานบวช แห่ เราบวชยามมื้อเช้าไหมคะ ยามมื้อเช้าเอาบวชอีกจังซี้ไหมคะ ต่อเลยสองงานแล้วแบบนี้ สองบ้านแล้วแบบเนี้ย ก็มีแบบยามมื้อเว็นแห่ ยามมื้อแลงวงใหญ่จังซี้ กับหลายเจ้าแล้วค่ะแม่ นั่นนี่เป็นไงแม่ เดี๋ยวเขาจะถ่ายรูปกันตัว ไปเป็นถ่ายรูปเพิ่นไหม ครับ มาจ้างฮอดบ้านเลยครับ จ้างฮอดบ้านเลยครับ พี่น้องครับ ขอบคุณท่านเจ้าภาพเด้อ ร่ำรวย ร่ำรวย อยู่ดีมีแฮง เดี๋ยวมาถ่ายรูปให้ พี่ช้างถ่ายรูปให้หน่อยค่ะ ผู้จัดการหน่วยสองมาถ่ายรูปหน่อย แล้ว FC บักจันไว้แล้ว FC บักจัน นี่ไง มันเห็นกันว่าหั่น เห็นกัน ขอลายเซ็นหน่อย ว่าซั่น FC โอ้ มักกับพี่ช้าง มักเสียงเราแฮง นั่น พี่ช้าง มา มา เพิ่นอยากได้หน่วยสองนี่มันฟิกไอ้หน่วยสองเลยนี่ เห็นไหมนี่ ขอให้ตรงตัวสุภาพครับ เออ ไม่สัญญาผมไม่ถ่าย ถ่าย ก็ต้องถ่ายดิ ให้พี่ช้างมา เออ ให้ผมเป็นคนถ่าย ให้พี่ช้างมาถ่าย เปิดผ้ามาถ่ายกับ ก็ใช่จริงๆเนี่ยเรากับเอิญมาถ่ายรูป ถ่ายหลอดถ่ายรูป โอ้ยเนาะ เอิญหน่อยพี่ช้างมาถ่ายรูป เออมันเป็นมือกล้อง เออ ถูกแล้ว มาถือก็ได้ ผู้จัดการเขาก็ได้ดอก เออ ถือเป็นคนถ่ายก็ได้ดอก ซอก็ยังขำเลยเนี่ย เดี๋ยวเรา เอาเอิญผมมาถ่ายรูปไง ข่อยต้องเป็นคน เจ้าเป็นคนถ่ายล่ะ คนถ่ายเป็นบ่บัดที่นี่ แม่นซอนั่นแหละ มาสั่น ซอนั่นแหละ มา ขอบคุณ ข่อยเป็นคน ทุกกำลังใจครับ เจ้าภาพ เจ้าการ เจ้างาน มีงานครับ เอิ้นใส่ได้เลยครับ รถแห่ลำเพลิน ลำแพน เตยเสด็จสองหน่วยครับ โทรทักหาได้เลยครับนะ โทรมาอีกแล้วบุญนะ โอ้ เอา ขอบคุณทุกกำลังใจ เดี๋ยวโทรกลับเพิ่นกันเลย อ่ะ เอา ถ่ายรูปก่อนนะครับ แล้วกับมื้อแลงเข้ากลุ่มยังทันครับ อุ๋งอิ๋งลำซิ่งนะครับ สวัสดีค่ะ อุ๋งอิ๋งลำซิ่งจังครับ รถแห่อีกบ่นี่ ผมได้ไปครั้งหนึ่งแล้วอะ ที่ของรายการของไอ้ เทิงซ้อน สายซ้อน อ๋อ เทิงสายซ้อน จ้ะ เอา ขอบคุณทุกกำลังใจพี่น้อง เข้ากลุ่มเลยครับ บัตร 349 บาท รับชม 6 วันนะครับ เงื่อนไขเดิม บัญชีเดิมครับ ครับ